ជំរាបសួរបងប្អូនជនរួមជាតិទីគោរពថ្ងៃនេះគឺជាថ្ងៃអង្គារ15កើតដាច់ខែមីឆ្នាំមុំីឆោស័កពុទ្ធសករាជ2558ត្រូវនៅថ្ងៃទី3ខែកុម្ភៈគ្រិស្តសករាជ2015នៅពេលនេះសូមអញ្ជើញបងប្អូនជនរួមជាតិតាមដានទស្សនាព័ត៌មានសង្ខេបនៅថ្ងៃនេះដូចតទៅលោកអ្នកនាងជាទីមេត្រីថ្ងៃនេះជាថ្ងៃបុណ្យព្រះពុទ្ធសាសនានៃប្រទេសកម្ពុជាឬហៅថាបុណ្យមាឃបូជាដែលមន្ត្រីរាជការនិងបុគ្គលិកក្រុមហ៊ុនឈប់សម្រាកពីការងាររយៈពេល1ថ្ងៃអត្ថន័យពិធីបុណ្យមាឃបូជាគឺជាការរំលឹកដល់សាវកសន្និបាតនៃព្រះសក្យមុនីសម្មាសម្ពុទ្ធដ៏អស្ចារ្យដែលកម្រនឹងកើតមានហើយត្រូវបានចាត់ទុកជាថ្ងៃប្រវត្តិសាស្ត្រនៅក្នុងសាសនាព្រះពុទ្ធភាពអស្ចារ្យទី1ការប្រជុំសាវកប្រកបដោយអង្គ4ឬហៅថាចតុរង្គសន្និបាតដែលមានតែម្ដងគត់ក្នុងព្រះពុទ្ធសាសនាហើយការជួបជុំប្រកបដោយអង្គ4នោះមានដូចជាអង្គទី1ជាថ្ងៃពេញបរមីទី15កើតខែមីនាអង្គទី2ការជួបជុំនោះមានភិក្ខុចំនួន1250រូបអង្គទី3ការជួបប្រជុំភិក្ខុទាំង1250រូបនិងជាការជួបដោយឯងមិនមានការណាត់ទុកអង្គទី4អង្គប្រជុំសាវកសុទ្ធតែជាព្រះអរហន្តដែលបានសម្ដែងនៅអភិញ្ញាណ6មានន័យថាអង្គសាវកសុទ្ធតែជាអ្នកចេះហោះហើរទាំងអស់នៅក្នុងការប្រជុំនោះមានចំណុចសំខាន់មួយដែលគួរឲ្យកត់សម្គាល់ព្រះអង្គបានប្រកាសនៅអាវ៉ាតបតិមុខៈដែលព្រះអង្គបានសម្ដែងនៅពាក្យទូន្មានខ្លីៗប៉ុន្តែមានន័យខ្លឹមសារហៅថាបេះដូងនៃសាសនាបេះដូងនៃព្រះធម៌ភាពអស្ចារ្យទី2និយាយពីការដាក់ព្រះជន្មាយុសង្ខារនៅថ្ងៃអាទិត្យទី15កើតខែមីនាព្រះសម្មាសម្ពុទ្ធទ្រង់ប្រកាសដាក់ជន្មាយុសង្ខារថាមនីភិក្ខុទាំងឡាយអំណេះពីនេះទៅ3ខែខាងមុខតថាគតនឹងចូលបរិនិព្វានការដាក់ជន្មាយុសង្ខារនេះគឺជាការបង្ហាញនូវសភាពមិនទៀងនៃសង្ខារដែលកើតមកហើយរមែងរលត់ទៅវិញជាធម្មតាដើម្បីឲ្យយើងទាំងអស់គ្នាបានពិចារណាថាសត្វលោកទាំងអស់គឺស្ថិតក្នុងភាពមិនទៀងទាត់គ្មាននរណាម្នាក់អមតៈឡើយសូម្បីតែព្រះអង្គបានត្រាស់ជាព្រះសម្មាសម្ពុទ្ធហើយក៏គង់នឹងចូលបរិនិព្វានដែរនេះជាចំណុចសំខាន់ដែលព្រះអង្គបានផ្ដល់ការគិតមួយដ៏ធំដល់សត្វលោកគឺថាមុនពេលដែលយើងស្លាប់តើយើងត្រូវធ្វើអ្វីខ្លះយើងបានកសាងស្នាដៃអ្វីខ្លះកសាងសេចក្ដីល្អអ្វីខ្លះបានដោះខាត់សម្អាតចិត្តប្រព្រឹត្តខ្លួនឲ្យមាំមួនអ្វីខ្លះបានផលប្រយោជន៍អ្វីខ្លះដល់ខ្លួនឯងនិងអ្នកដទៃហើយនេះក៏ជាការពញ្ញាក់ស្មារតីដើម្បីឲ្យជនទាំងឡាយយកដំណើរនេះមកគិតពិចារណាគណៈកម្មការទី7រដ្ឋសភានឹងទៅសិក្សានៅភ្នំបូកគោតាក់ទងនឹងភ្ញៀវទេសចរវៀតណាមតាមការចុះផ្សាយរបស់គេហទំព័រអសិសរ័យបានឯដឹងថាប្រធានគណៈកម្មការទី7នៃរដ្ឋសភាទទួលបន្ទុកវប្បធម៌និងទេសចរអះអាងថានៅថ្ងៃពុធដើមសប្តាហ៍ខាងមុខនេះខ្លួននឹងដឹកនាំគណៈប្រតិភូមួយក្រុមចុះសិក្សានិងត្រួតពិនិត្យបញ្ហាមិនប្រក្រតីមួយចំនួនដែលកំពុងកើតឡើងនៅលើភ្នំបូកគោជាពិសេសភ្ញៀវទេសចរវៀតណាមទៅសមាធិធម៌នៅលើភ្នំបូកគោគេហទំព័ររដាយនេះបានបញ្ជាក់ឲ្យដឹងតាមរយៈលោកយ៉ែមពញរិទ្ធជាសមាជិកសភាមកពីគណៈបកសង្គ្រោះជាតិដែលជាប្រធានគណៈកម្មការទី7រដ្ឋសភាទទួលបន្ទុកអប់រំយុវជនកីឡាធម្មការកិច្ចការសាសនាវប្បធម៌និងទេសចរអះអាងថាថ្មីបើលោកបានទទួលរបាយការណ៍ម្ដងរួចហើយរបស់ក្រសួងវប្បធម៌ដែលចុះស្រាវជ្រាវកាលពីចុងខែធ្នូអំពីរឿងភ្នំបូកគោកន្លងទៅក៏លទ្ធផលនៃការស្រាវជ្រាវនោះហាក់នៅមានមន្ទិលសង្ស័យជាច្រើនទៀតនៅឡើយមន្ត្រីមួយក្រុមរបស់ក្រសួងវប្បធម៌បានចុះស្រាវជ្រាវម្ដងរួចមកហើយកាលពីថ្ងៃទី19ខែធ្នូអំពីជនអន្តោប្រវេសន៍វៀតណាមទៅធ្វើសមាធិនៅលើភ្នំបូកគោជាលទ្ធផលនៃការស្រាវជ្រាវនេះក្រសួងវប្បធម៌បានបង្ហាញថាពិតជាមានវៀតណាមធ្វើសមាធិមែនក៏ប៉ុន្តែនោះមិនធ្វើឲ្យប៉ះពាល់ដល់ប្រពៃណីនិងវប្បធម៌របស់កម្ពុជាទេបើទោះជាបែបណាលោកយ៉ែមពេញរិទ្ធឲ្យដឹងនៅថ្ងៃទី1កុម្ភៈថាដើម្បីឲ្យដឹងកាន់តែច្បាស់ជាងនេះបន្ថែមទៀតលោកនឹងដឹកនាំគណៈប្រតិភូមួយក្រុមចុះទៅដល់ទីនោះវិញម្ដងលោកអះអាងថាដើម្បីសិក្សាឲ្យបានស៊ីជម្រៅនិងវិភាគឲ្យដល់បញ្ហាត្រូវស្រាវជ្រាវដោយផ្ទាល់ដល់ទីកន្លែងលោកយ៉ែមពេញរិទ្ធអះអាងថាព្រោះរវាងរបាយការណ៍ដែលលោកទទួលបាននិងព័ត៌មាននៅក្រៅហាក់បញ្ច្រាស់គ្នាឆ្ងាយណាស់ជុំវិញរឿងនេះបើដោយអ្វីដែលលោកយ៉ែមពេញរិទ្ធលើកឡើងនេះគណៈកម្មការទី7នៃរដ្ឋសភានឹងចុះទៅស្រាវជ្រាវនៅថ្ងៃទី11ខែកុម្ភៈខាងមុខនេះលោកបូសំណាងប្រធានមជ្ឈមណ្ឌលជាតិនសិលធម៌សង្គមចាត់ទុកថានេះជាការធ្វើប្រហែសរបស់អាជ្ញាធរកម្ពុជាក្នុងការត្រួតពិនិត្យជំវិញការចិញ្ចោលោកថ្លែងបន្តថាប្រទេសកម្ពុជាប្រៀបដូចជាតំបន់
ได้จีสัตว์ละเตงีจินโจบอมพอดบาเปรียบเทียบประเทศจัดแข่งโลกอังอังเตียแท้นี่คือจีกระไดกงวอลมวยได้รถทับิบาควบไม่ปุ่งรังจับอ่อยบางเมืองมัดจีเชียงกระพอประยะจีทมพนมโบโกบางคลายจีนอมบอนดอจมรงจมราทำไมมวยเตี้ยแปะปอนหนึ่งจนอันตาประเวศเวียดนามมาตุจีแบบนะปีข้างเพียกีรถทับิบาวิ้งบางบางการขณะกรรมการจอสไลจีจีจานดองมองเฮ้ยในตีนุก็ปนใต้จีลาตพอดในอังเกตบรรจัดแท้ปมิ้นการตั้งสมาธิในเวียดนามอันนั้นปราบปรามนำบอลพนมบุกโกนี้ดับใบตื้อแดบเซนุตีต่อให้ปีนี้การสลายชื่อจงกล้าหรือบอกกระทรวงวัฒนธรรมบรรยงเคินแท้ปัจจิมีเวียดนามทวีสมาธิในตินุตายมันทวีปะป้อเอาไว้นุตีโลฮอนไซบามันเจ้าแท้เขมีวิริยกิสนีในอารายเตะบาพาปะป้อจันเชียงพ่อจุ่มหนึ่งบายุนตามเกฮัตตมปัวเอฟอีบันจบสายแท้ประมงรถทับิบาลกัมพูชีบันอังอังแท้รถทับิบาลกัมพูชีนั้นมันอภิวัตตมโนวิริอากิสนีในนมบอนอะไรในขนมขัดกอกองนุเตโปรเซนบาการศักษาโรคเคินแท้การบัดม้องจินปิกาอภิวัตนี้มินตมหมทมคลังเชียงพ่อประโยชน์ลุนยูโรมันเตรฮอนไซบานเลือกลางโดยชนะในขนมลิขิตชายตอกมวยแต่นางสำนายรบบอลุสไรตายจันมานี้ดำนาเรียปะประช่างแต่ตอนนองตมโนวิริอากิสนีในนมบอนอะไรในขณะลิขิตชายตอบตามระยะประเทศรอสเพียการปิดงานที่ดับประมาทกระดานได้ลูกใส่แต่จันมานี้เติบบานตัวการปิดงานจันโลกฮอนไซน์มาเหมือนเจ้าท้าชมพัวการอภิวัตตมโนเวเรียกิสเนในขนมนมบอลอะไรรถทับพิบาลมันมีตัวสนะได้ค่าชมพัวปัญหาอภิเรศหากกองมันประกาศในตัวสนะในการอภิวัตกับมุกหนูได้เอาไว้ในรถทับพิบาลเทอร์คือคลังคล้ายโดยช่อเลือพอประโยชน์ในการคาดบ้องตามระยะการศึกษาสายชีพในการวิดดำไรจับบาลหล่อลิขิตนี้กิจการชายตอบตนังสำนายรบบอลุสไรตายชั้นมันนี้เลขาธิการในคณะกรรมการติใบในรสเพียในจิตอำนาจในคณะปะซองครูชีตและบานดะเตยรถทับพิบ้านตามระยะประเทศรสเพียการปิดงายตีมาภัยปรามกัญญาชั้นปีป้อนดับบุญขนมลิขิตนู้ลุสไรตายชั้นมันนี้บานสนารถทับพิบ้านกัมพูชีทว่าการอันตรากุ้มเตยกระทรวงหรือสถาบันได้เปะป้อนขนมกาบบรรจบการกับไปเชิดหนึ่งจุดอภิเรศไพรสัตว์ไพรหนึ่งปุยไตรเมียนในขนมรบันอะไรขนมแค่กอกงสนาบรรจบกลุ่มรวมวิริยกิสนี้หนึ่งจุดกลายแปรรบันอะไรอัตเชิดรบันเอโกตสจโลคอนไซน์บานดึกหลังแท้รถทับพิบ้านปุ่มทรอบบานอันยันอันมีการกับไปเชิดในรบันอะไรหนุ่ยเตชินิตาเตียสรถทับพิบ้านบ้านหนึ่งกลุ่มปุ่งสหกาชิมวยไดกูอภิวัตดำใบกาปีทนเทียนทอมจิตในขนมรบันอุติพงบาตานรถทับพิบ้านตุ่มเนื้อวิริยกิสนีจีอะไรเตรียมการเตะได้ประมาณแต่ประมาณพิโรยปนเนในเตะได้สรุปดับใบบังการจีแองตักตุ่มนกหนึ่งสถานีให้เตะได้ในซ้อมประมาณการสมุยพิโรยเทียดจีดับบอลเปรตได้เตรียมทัวร์การอภิเรศหนึ่งไทยต้มได้นี้หนึ่งทัวร์ดับบอลอะไรใครจะจีเอโกเตสจอมมวยดอกเตะเตี้ยนเลิกปีเละขณะทอมจีดดามเตะเตี้ยนจำนายสำนักสมบัญชบกมรงวีเรกิสนีในนมบอนอะไรวิ่งประมุขรถทับพิบาลกัมพูชีบันปดาอย่างลุมอัดอัมพีพอลปักปัวนำพอประหยัดในเครื่องลิขิตชายตอบระบอกลุ่นแต่อย่างนั้นรถทับพิบาลอาอังท้าการอภิวัตนมบอนอะไรนี้กึศกำปองสัตว์ในขนมดำเนินการสักซ่าสลายชื่อในลอยก็ปนใจลงทุนสร้างบังกลุ่มเป็นเจ้าท้าการสำเร็จบรรทออสานสันเนื่องบรรจบกลุ่มโรงอภิวัตตมโนวิเดียกิสตีดับบอลอะไรคืออาศัยเลือกการทั้งท้ายระเวียงพอประย่อยได้ตัวตัวบ้านหนึ่งพอปะป้อภายในสังคมหนึ่งปฏิทันยังน่ากระดอยโลสไรต์ไตจันมันนี้ดำนางเรียกคณะปะซองครูเชียบมันจำเริ่งอรรถทาพิบาลอนุวัตตังเอาไว้ได้ครูมาหนึ่งลายในครูลิขิตนี้โลสไรต์สังกัดทุนแท้คณะกรรมการติดไม่ในรสเพียหนึ่งเนื้อแต่บรรทออตามด่านกรณีอภิวัตตมโนวิริยกิสนี้ในขนมบอลอะไรบรรทออติดดับไม่เป็นเจ้าท่ากลุ่มโรงสร้างซองตมโนวิริยกิสนี้มันเป็นอภปะปอครับเราปฏิทันหนึ่งประชีพโรดในขนมบอลหนุ่มส่งเป็นเจ้าท่ากลุ่มโรงสร้างซองตมโนวิริยกิสนี้ดับบอลอะไรขนมแคดกอกงบันประดามล้างตั้งปีมุนชนะมีปวงประมูลเจ็ดซับให้ปัจจุบันนี้กรมหุ่นชั้นซินโนไฮโดรได้ตัวตัวมันเซตอภิวัตพิโรธาพิบาลกรมปงทวีการศึกษาในวิดำไลปิพอลปปอในการอภิวัตนูในพุ่มแกะกอกกงทวีการต่อว่ามาดองเตี้ยประชังกรมหุ่นจงก้าอัมเปย์โลเนนิ่งจิติเมตรัยตามการชอบไซร์บอกเกฮัตตมปัวแคมบอดีเดลี่มาในดังแท้ในพุ่มแกะกอกกงได้บรรทุกบ้านรอกบรรจุในขนมกิจปรองเปลี่ยนดอสำนองได้แนวจัดการระบบลุ้นมือจำนวนตัวตัวบันจุ่มปูกะบัดบองเดทลีเตลีจุ่มกะอัมเปอร์นุ
บางประมงฮัทเลค่าประหารใบร้อยเลยหยันมุ้ยเตรียมตีอัยรบมันโจปุกกัดเตะขนมแกะดอสำน้องหายสังคำท่านนักประมงอัยบานช้างจิงนิตีสมันเป็ดดะเตยสมาชิกสภีในพุ่มรอบรอยครูซาขนมแขกนี้บางจอประกันกรมหงจงการอำเภอปีการกับดอยจนจิตไทยได้ปีดำบงจิรบอลลูลียงพัฒน์สมาชิกประสพีคณะปะประชาชนกัมพูชีถ้าบานพลันยกได้ได้ปุกกอดบันเทิงสร้างจงการระยะเปจันตุสปอนมังไห้นำบานรูปเตะระบบปุกกอดในพุ่มปีรอยครูซาขนมจงลองครูซาแตงนุบานดังกรมหงทัดแอนลิลจีกรมหงสกอร์ซออังเล่ขนมตีกรงลงถ้าบานตัวประยอยปีกรมหงจงการอำเภอนี้ជាចំណាត់ការដែលពួកគាត់មួយចំនួនទទួលបានសំណងជាប្រាក់រហូតដល់ទៅ2000ដុល្លារអំឡុងការចរចារកដំណោះស្រាយឥឡូវនេះក្រសួងមួយចំនួនដែលលើកឡើងថាពួកគាត់យល់ព្រមឈប់ធ្វើការតវ៉ានឹងក្រុមហ៊ុនចំការអំពើនេះច្រើនឆ្នាំមកហើយជាថ្នូរនឹងការសន្យាផ្ដល់សំណងដែលមិនដែលទទួលបាននោះជាថ្មីម្ដងទៀតបានស្នើសុំចំណែករបស់ខ្លួនគេហទំព័រដែលនេះបានបង្ហាញឲ្យដឹងតាមរយៈលោកង៉ែសឹមបាននិយាយការពីម្សិលមិញថាក្រុមគ្រួសាររបស់គាត់ស្ថិតក្នុងចំណោមគ្រួសារដែលបានបាត់បង់ដីធ្លីរបស់ខ្លួនទៅឲ្យក្រុមហ៊ុនចំការអំពើនេះប៉ុន្តែបានយកប្រមបញ្ឈប់ការតវ៉ានៅឆ្នាំ2007នៅពេលដែលលោកឆៃវុតមេឃុំជីខលលើស្រុកស្រែអំបលបានសន្យាឲ្យក្រុមហ៊ុនចំការអំពើនេះផ្ដល់សំណងឲ្យពួកគាត់ជាថ្នូរលោកង៉ែសឹមបានមានប្រសាសន៍ថាពួកគាត់មិនដែលទទួលបានប្រាក់ឡើយហើយនៅពេលពួកគាត់ទទួលបានព័ត៌មានថាគ្រួសារដតៃទៀតមិនបានចូលធ្វើយុទ្ធនាការទាមទារសំណងទទួលបានសំណងលោកនៅអ្នកដតៃទៀតបានចូលរួមធ្វើការតវ៉ាលោកបាននិយាយថាមូលហេតុដែលធ្វើការម្ដងទៀតពីព្រោះយើងបានរងចាប់ដំណោះស្រាយជាយូរមកហើយហើយយើងត្រូវអាជ្ញាធរបោកប្រាស់យើងបានប្រមូលមេដាយប្រហែល300ពីគ្រួសារនានាហើយយើងនឹងដាក់ជូនទៅគណៈកម្មការសិទ្ធិមនុស្សនៃរដ្ឋសភាលោកឯកសំបាននិយាយថាក្រុមអ្នកភូមិចង់ប្រមូលស្នាមមេដាយឲ្យបានច្រើនមុនពេលដាក់ញត្តិប៉ុន្តែលោកសង្ឃឹមថានឹងធ្វើនៅដំណាច់ខែនេះរដ្ឋបាលព្រៃឈើនិងមន្ត្រីបរិស្ថានជាប់ពាក់ព័ន្ធអំពើពុករលួយបទល្មើសព្រៃឈើបើយោងតាមគេហទំព័រអស៊ីសេរីបានចុះផ្សាយថាក្រុមអ្នកអភិរក្សព្រៃឈើនៅកម្ពុជារកឃើញថាបទល្មើសព្រៃឈើភាគច្រើនគឺនៅក្រៅពីឈ្មួញក៏នៅមានមន្ត្រីយោធា PM បរិស្ថាននិងមន្ត្រីរដ្ឋាភិបាលព្រៃឈើជាដើមក៏ជាអ្នកដែលមានជាប់ពាក់ព័ន្ធនឹងបទល្មើសព្រៃឈើនេះខ្លាំងជាងគេដែរស្របពេលបទល្មើសព្រៃឈើនៅកម្ពុជាបានខ្លាចជាប្រធានបទដល់រសើបនោះដែលឡែកអង្គភាពប្រជាអំពើពុករលួយវិញបានប្រកាសថាខ្លួននឹងបើកការស៊ើបអង្កេតទៅលើមន្ត្រីរដ្ឋាភិបាលព្រៃឈើនិងមន្ត្រីបរិស្ថាន750នាក់អ្នកទាំងនោះសង្ស័យថាមានជាប់ពាក់ព័ន្ធអំពើពុករលួយក្នុងរឿងព្រៃឈើនេះព្រៃឈើគឺជាប្រព័ន្ធការពារបរិស្ថានដ៏សំខាន់កម្ពុជាបាត់បង់ព្រៃឈើជាច្រើនតាមរូបភាពដីដីសម្បត្តិសេដ្ឋកិច្ចឲ្យក្រុមហ៊ុនវិនិយោគមានក្រុមហ៊ុនដែលទទួលបានសិទ្ធិវិនិយោគមួយចំនួនដូចជាក្រុមហ៊ុន CRCK នៅព្រៃឡង់ក្រុមហ៊ុន Timber Green នៅខេត្តកោះកុងជាដើមភាគច្រើនសកម្មភាពទាំងនោះរបស់ក្រុមហ៊ុនចូលប្រមូលអនុផលព្រៃឈើជាជាងទទួលបានសិទ្ធិឲ្យយកទៅអភិវឌ្ឍក្នុងមួយឆ្នាំមួយឆ្នាំមានឈើជាច្រើនម៉ឺនម៉ែត្រគូបត្រូវបានកាប់បំផ្លាញដោយខុសច្បាប់ចេញពីព្រៃរនាមព្រៃស្រោងនិងតំបន់ព្រៃឡង់ហើយដឹកយកទៅលក់នៅក្រៅប្រទេសគេហទំព័ររដូវនេះបានលើកឡើងឲ្យដឹងតាមរយៈប្រធានអង្គការកិច្ចការពិសេសសិទ្ធិមនុស្សកម្ពុជាលោកអ៊ូចលេងថ្លែងថាមូលហេតុដែលនាំឲ្យឈ្មោះឈើប្រព្រឹត្តបទល្មើសហើយមិនដែលត្រូវបានចាប់ខ្លួននោះដោយសារតែពួកគេគឺជាមនុស្សដែលស្និទ្ធបំផុតជាមួយលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននិងខ្សែស្រឡាយរបស់លោកយ៉ាងណារដ្ឋាភិបាលក្នុងពេលកន្លងទៅបានព្យាយាមបំផុសឲ្យប្រជាពលរដ្ឋដាំដើមឈើឡើងវិញនិងឲ្យចេះស្រឡាញ់ធម្មជាតិនិងថែរក្សាបរិស្ថានឲ្យបានល្អក៏ប៉ុន្តែសម្រាប់ក្រុមអភិរក្សព្រៃឈើនៅកម្ពុជាយល់ឃើញថាការស្ដារឡើងវិញតាមរយៈការដាំដើមឈើនេះមិនសមាមាត្រទៅនឹងការកាប់ព្រៃឈើយ៉ាងរង្គាលរបស់ក្រុមឈ្មួញនិងអ្នកវិនិយោគនោះឡើយអង្គការកិច្ចការពិសេសសិទ្ធិមនុស្សកម្ពុជារកឃើញកាលពីឆ្នាំ2013ថាគម្របព្រៃឈើទាំងមូលនៅសល់ប្រមាណ 28% ប៉ុណ្ណោះនៃផ្ទៃព្រៃឈើសរុបដែលមានចំនួន10លានហិកតានៅចន្លោះឆ្នាំ1979រហូតដល់ឆ្នាំ1992ដែលឡែកអង្គការឃ្លាំមើលពិភពលោករកឃើញថាចំនួនដែលបានមកពីអនុផលព្រៃឈើមិនត្រូវបានចូលទៅក្នុងថវិការដ្ឋទេបញ្ហានេះបានធ្វើឲ្យកម្ពុជាត្រូវបាត់បង់ថវិកាប្រមាណ2000លានដុល្លារអាមេរិកចាប់តាំងពីឆ្នាំ1993ដល់ឆ្នាំ2001ប្រធានអង្គការកិច្ចការពិសេសសិទ្ធិមនុស្សកម្ពុជាលោកអ៊ូចលេងបានមានប្រសាសន៍ថានៅពេលដែលឆាប់ខាងមុខនេះលោកនឹងដាក់របាយការណ៍ស្ដីពីបទល្មើសព្រៃឈើទៅរដ្ឋាភិបាលនៅក្នុងរបាយការណ៍នោះលោកបញ្ជាក់ថាគឺសុទ្ធតែមន្ត្រីធំធំនៅក្នុងជួររដ្ឋាភិបាលដែលមានងារជាអង្គញាយោធានិងឈ្មោះដែលស្ថិតក្នុងគណៈបកប្រជាជនកម្ពុជាមិនតិចជាង3000នាក់ទេក្នុងអំឡុងពេល75ឆ្នាំកន្លងទៅនេះ
ยังนั้นลงอุยเล้งหากมีนจุมเนติตัวได้แทนรถทับพิบ้านอาจนั่งจับวิธีนาการประชามนตรีได้มีนจบแปะป้อนนักบัลลังก์เปรย์เชอร์แตงโนมาตัวจิตบัฟได้ปีการกรุบกรองเปรย์เชอร์ได้บันอนุมัติการปีชนะปีปอนปีให้บันได้อ่อยปราปรารุยไฮกอดอยนั่งไทม์เตียงกำหนดแท้บัลลังก์เปรย์เชอร์คือจิตบัลอุกฤษกอดอยก็สังเกตขึ้นท่าเนี่ยกับเปรย์เชอร์ในแต่เติร์กบ้านด้วยคล้วนให้อัดทวบบ้านทวบเมียนโปรแต่บัลลังก์เปรย์เชอร์นี้ไทม์เตียงพอมีนอุติฮอสรับโดยจิตโลอองยาตรีเพียบจิตชมวยโรซีเชิดดอลลบัยชมูมันเตรบานรถทับิบาลก็ให้ริดะโตตอนประชังกาจราจอเชิดดอทมจิงเก้ในกัมพูชีติการในนี้เนื้อมันตอนเกิดมันเตรดสนัดหนึ่งโลนิยรมันเตรฮอนแซนเซนเตียนในลาวพองประเทศองการกิจการพิเศษสัตว์มนุกัมพูชีโลอุยเลนไทร์ท้าบาตุชินเนตแตงนุรถเคยมีนบานประเปิดบัลลังก์กระดอยก็แค่อายรูในกลายสำนักฉบับได้สบายได้มูลเหตุดัชนีแต่เนี่ยทางนู้คือครั้งปีรอจำนวนสำหรับครูนเฮ้ยคือจีเนี่ยได้รอจำนวนสำหรับปะกันอำนาจรอจำนั้นแทบเตียดพองกรมเนี่ยอภิรักษ์เปรย์เชิญในกัมพูชีเราเคยท้าประเภทเชิญปรนเนตหนึ่งเชิญกำรอระบบกัมพูชีเพียร์แจนตระบาลชมวนจันหนึ่งเวียดนามจีเนี่ยสถิตในกร้อยจุ่มเป็นการน้อมเชิญปีประเทศกัมพูชีอันฮอตการโตการจับครูนจนจีดมองตะยามวยกรุษาตามการจับสายระบบเกหตุมปอพนมเป็นป้อบานในดังแท้สมาคมสมนุอาทกบัตรเก่าโต๊ะการจับครูนจนเพียครูนมงตัญญามวยครูซ่าการปิดงานตัดให้อมพิวมันนี้อ่อยบังไฮกันไลน์คงครูนปุกเก้ในบนชกการทุบตกบุกมันนี้ได้ฉีกการรุมลุกบอมปิ้นเตลสัดจนเพียครูนมงตัญญากรมตีใบมิงคณีประบุเนี้ยบานฉลองแดนโจมอสเซอร์โอยาได้การปิดงานใส่ครูนจำนำปุกเก้มีมวยครูซ่ามิงคณีประเนี้ยได้รวมเมียนอปุกมาได้โกนโปรอายุดับปีชั้นโกนเสียอายุดับชั้นหนึ่งโกนโปรไรอายุประมูลไข่กำลังสมัติเกตกัมพูชีจำนวนดับประมเนี่ยเติร์กบานเกเคิร์นจอดแต่จับครูนจนจีดมงตัญญากรมตีใบนุกการปิโรซิตให้อัดเต็ดปนใต้มนุบุญเนี่ยบานรุดด้วยได้จับบานแต่ครูซ่ามวยดักตามรถยนต์จิ้นเติร์กบัดเกฮัตตุมโปรระได้นี้บานหลึกลายดังตามระยะสมาคมอาร์ฮอกบานจิ้นสกเรทแรงการมวยการปีมิสซัลเมนได้จับตุกการจับครูนมงตัญญานุท้าชิก้ารมลบสัตมนุสมาคมนี้บางสเซท้าจนเพียคล้วนแต่งปรามเนี่ยเตรบานจับบรรจุนติดตามพลื้อลมสงัดมวยมันดังดักยกเตยตีน่ะมงตัวเป็นนี้ปมเมียนประพบปรามีนามวยบังให้ปีโจวิสนาหรือบอปุเก้มวยกรุซานุเตได้สำแองท้ากัมพูชีจีรวดเพียกี้ขนมปิธีแซสในปีสัจจนเพียคล้วนนุสกเรทแรงการบ้านสังกัดทุนท้ารถทับพิบาลกัมพูชีเตรตายกรุบกือรอปรามีนในสถานภาพจนเพียคล้วนตรีริกาติดดำเนินองการสหประชาชาติมันอาจจับบรรจุได้บนบัตรปรมิตรโดยนิติและปีนี้รัฐพิบัติเตรียมอนุญาตให้ดำเนินองการสหประชาชาติในกัมพูชีพัฒน์เบียงอาหารทำเป็ดหนึ่งสัมผัสแบบเซมเซนสำหรับมูลค่าในการรุ่นนี้ดอกจนเพียคล้วนแตงหนุ่มบางมันโดยเฉพาะวิจิการรวมหลบสัตว์รูเรียนเมียนชีวิตระบอบมนุษย์ยันทุนทงอมิ้นจนเพียครุนมงตัญญาสรุปจำนวนสายสปรัมเนี่ยหายบานฉลองได้โจมกัมพูชีจับตั้งปีจงคายวิจการกันลองหมดนี้เป็ดปัจจุบันมิ้นมงตัญญามาภายปรัมปีเนี่ยกำปองและครุนรงจำการช่วยอันตรายกงปีองการสหประชาชาติกรมตีใบมิ้นคณีปรัมเนี่ยบานหมกดอลการปิดดามคายมาแกรนในกรมตีบุญมิ้นคณีดับปรัมใบเนี่ยบานฉลองได้หมกดอลการปิดไงปุ่นกลายปีนู้ดับประมวยเนี่ยกำปองตระบ้านปีนัดเลยแหลกคันสมสัจจรกาลในกระทรวงมหาดไทยสหกรมบันอาอังท้ามีนกิ้งสำงานจิจารันตระบันเก็บบังการล้านนำใบตามล้านเนี่ยช่วยมือท้ายหนึ่งสายชื่อรถเคยมงตัญญามันเนี่ยเกี่ยวกับประเมินเรียนโลสไรวิเวียนตันมนตรีสตูบันตกปรมีระบบ UNACO บันทายตามสายอิเล็กทรอนิกส์การปีมสันมันท้า UNACO บันหนึ่งกงปงสวัสดิ์โรคปรมีปีกาจับครูนุหายทารถทับปีบากัมพูชีก็มีกระตับปกเกตโครงการที่นี้อ่อยมีการดอกออกกะดอกบุกโกลกรุบรูปดำใบสวัสดิ์สมสัจจรกาลโลสไรมันเจ็ดท้าโดยเช่นบัคเกสวาสวัยโรสจรกาลปูเกตเตรตายอ่อยดักปีสมสัจจรกาลในนิยกทานจนเพียครุนอันยาถอไทยปุงเริงสันตะซอกบรรทออปีเมียงกาบนประตูกรอบใบเนื้อบางเกาะบายนตามเกฮัตตุมปอเอฟอีบันจบสายท้านิยรมันตรัยไทยเติบบันจิ้งบัดบัญชีเอาจับวิธีนาการปุงเริงสันตะซอกไอบันเนื้อกรุบตีตีจีปิเซเนื้อตามตีกันลายสาธิรณะเนียนี้ครองตีกรงบางเกาะบรรทออปีเมียงกาประตูกรอบใบชนายปีกรอบการปีโยมสัลเมนอปัตเวไฮนี้บารมลักอเกนเคลื่อนตัดดอสถานเพียบบกวอนเนียนเนื้อมนเป้มีนรอประหารโยธีการปิแคอุสเพชนะปีป้อนดับบุญเกฮัตตุมปอระดานี้บำบัดไทม์อ่อยดังติดแท้
ในยุคที่อัตตกรอบใบชนในปีกรอบได้มีกำลังซ้ายบางตู้ในเจ็ดมันโดนเป็นกิจกรรมเราทงมุ้ยในตีกรงบางก็ที่ให้บรรดาไอเนตดำนาปีเนี่ยเตยร้องดุบสระกรอบใบชนในแตงปีกรอบนี้เตยบางเก็บและในปีแข่งกลายประดับกายกำลังอักษณีหรือทรานส์ฟอร์มเตอร์นี่บัดตามการอ้างระบบโพลิไทยปรับดอตีแพร่เงียบปรมิ้นบารังอาเอปขนมเป็นนี่อัญญาทอไทยในไต้มันต้นสายจอบประกันตะลือเพียกินข้างนามวยในลอยเตะกบันไตรอบมันเตรกระทรวงมหาดไทยบันอาอังมันเจท้ากับตู้กรอบใบยุบมันคือมีนโกดายกรอนแต่บังกรเนื้อเพียบวกวอในขนมโปรตีนใต้ปนนอมันยางเตี้ยอัญญาทอไทยกบบันบานจอบแฮตการมาซอลมันแต่ในสถานเพียบตันตั้งในข้างในในโยบายนี้เป้ปัจจุบันอิตีกบันไตในขณะนี้ระบบสกุลปงแต่ประชอมหมดหนึ่งการที่เตียนดีก้นได้การแต่มีนจราลางจราลางในขนมโปรตีนชีพิเศษการมีเนื้อระบบอัญญาทอไทยขนมการบรรทอตุกฉบับอัญญาสักกราบปีรอประหารโยธีการปิดแค่อุสเพียกันลงหมดฉบับอัญญาสักได้ห้ามปรามรอการแก้ประจมเนี้ยเตียงคางแพร่นโยบายหนึ่งเตียงการตีเตี้ยประชังรถประหารเลปีนี้ระบบสักมันวีบังกราบจบมันเอาไอเมียนการเงือบประชังนามวยในครองประเทศแล้วบาตุกไม่ชิมเมียนตรงตรีแบบนักใดด้านไลท์โยงตามระบายการรอสำคัญระบบกรมเมทีวีไทยบอมราการในขนมองการกลายรถทับิบาได้จิ้มไซน์ในทางไอจานนี้บานในดังแท้จับตั้งปีระบบสักเรากระดับอำนาจในขนมโปรตีนหม้อมีจนยังติดประมวยโดยหกสับประมวยเนี่ยจะบางปุยโยธีก็ห้าสู่จมลอยจมไหนจนจมนวนมวยโดยสามสับบุญเนี่ยเตี้ยเตรียมบานจับครูเนื้อเป็ดเพื่อปฏิกรรมได้สันติเพียบรีไอจนยังติดใบร้อยหกสับปีเนี่ยเซนเตี้ยเตรียมบานอัญญาทอไทยจับครูได้มูลค่าในโยบายกลายเป็นนี้จนยังติด36เนี่ยเตรียมจบบันดังระบบตุลาการปิดบัตรอุกกาบาตประมาทประชิดตาริจุบงไทยนั่งได้อาจจบปนธนีกีระหดดอดดับรัมชนะลอเนนิ่งจิตติเมตรัยปอร์มีสังขารระบบนิเคมเนเป็นนี้บามาดอติบันจบเฮยนิเคมโรสมาริยาสมทามนอกคนยังเชื่อเชื่อจมพูลอเนนิ่งได้บันทุสนากรรมวิธีนี้ตามติดดามระหดดอติบันจบสมอกุลสมกรุบเลีย chúng điệp xuống bom ơn trần rùm chìa chi ti cơ rốt ngày ni kỳ chi ngày chắn đập bốn cá ngày cáo khai mía chen màu mía cho sạc bột sạc cài pi pon pram rồi hạt sạc pram bấy trời nắng ngày tim pi khai cùng phe kri sạc cài pi pon đập pram nơi bên ni sớm chết bom ơn trần rùm chiết tạm đàn tu sna parami sang khai nơi ngày ni đối tỏ tẩy ขณะปะซองครูจิตจินสกเรทไลกาออบออซาโต้จุ่มปูจุ่มหน่อยตีปรามในการสำหรับเจ็ดบอกขณะปะประจิจนกัมพูชีขนมหาสนิบาตวิสัมมันในทั้งไงนี้ขณะปะซองครูจิตบานจินสกเรทไลกาออบออซาโต้จุ่มปูจุ่มหน่อยตีปรามในการสำหรับเจ็ดบอกมหาสนิบาตวิสัมมันในขณะปะประจิจนกัมพูชีกาปิจงสัปดาห์มุนในขนมสกเรทไลกานี้บานดอกสร้างคลำซ่าในมหาสนิบาตขณะปะประจิจนได้มีคลำซ่าท้ามหาสนิบาตจำนวนยาสกัมในการอนุวัติกิจพร้อมเปลี่ยนรูปเวียงขณะปะประชิดจนกัมพูชีในขณะปะซองครูจีดการปิดการที่มาภายปีขายกับกระดาษแชมปีปอนด์ดับบุ้นเอาตัวตัวบ้านลัตพาร์ปิงเลนกรุบจงโจยได้ชลอยตอบนักบ่มน้องประธานระบอบประชิดจนขนมสมาร์ดายนี้ขณะปะประชิดจนกัมพูชีกอมตรอจมพูดดำเนินการแก้ตำรวจกับบอชนาทได้บ้านนั่งกงป้องประประเทศนี้สำแดงที่นี้เอากับบอชนาทบรรทบบรรทบทิศมีแหล่งขณะกันใต้ละอประสาหลังได้คัดค้านบรรทบดอสไรรอบปัญหาในเซซอลตามระยะการบังการวัปปะท้อในการสั่นตันเนียตามระยะในการปุงริดวัปปะท้อในการสั่นตันเนียคณีได้ช่อลมุลทางกรุโอดอมประยอยชีตนังประชิจุนโกลการในลิธิประชิธปไตยนังนิเตรวดสิกได้ทลายการนี้บามันตอติดแท้วัปปะท้อในการสอนทะเนนี้กว่าใบบานปุงริกในกรบกมรดระหดดอมมูลแทนขณะปะประชิจุนกัมพูชีอมพิวเนียดอกกรบขณะปะนโยบายนังมัจจานีนี้ครองสังกุมสมทวสหประทบัติกาหนังร่วมกำลังคณีดอสลายปัญหาเนียนี้หรือบอชีตหายเจวิ้งการทวสิกได้ทลายการจีซาเทระแนหรือสกามาเพียบนะได้ปมประดาประย้อยดอลการปงเริงสามกีเพียบนั้นเทระเพียบขนาดสองกลุ่มจีจ้องเหม่งจ๊อบสิกเรทไลน์การนี้บ่าวเหม่งแจ๊ติดแท้ขณะปะซองครูจีดกรอบจีนิดแตงเปียเป็ดแตงสมาร์ดในกิจพร้อมเปลี่ยนรูปเวียงขณะปะประชิดจนกัมพูชีนั้นขณะปะซองครูจีดได้บานจอฮัตเลคาทั้งไอที่มาเผยปีกหายกับกระดาษชั้นปีป้อนระบุนดับใบอนุวัติกิจพร้อมเปลี่ยนนี้เอาตัวบ้านลัตพอลเป็นลิ้นกลมจงโจยขณะปะซองครูจีดนั้นคัดค้อมจีนิดเลิกกงปัววัปปะทอสันตเนียดำใบสมัยรถดำนอสไลด์ดอสันเตมิธีจมปัวรอปัญหาแต่ปะปอดดอสังกุมจิตเยอะหนึ่งวิสนาในโปรเตกัมพูชีชีพิเศษ
คณะปะซองครูจิตจืดเจ็ดฮะการจ่อจ้าชิมวยคณะปะประชาชนกัมพูชีหรือการไก่ตำรงกับบอชนอตเนินตุตุบานโจเจได้เอาไว้ได้ประชาเรียกมาจองบ้านคือดำน้ำประเทศกัมพูชีชุดตลอดลทิประชาธิปไตยเป็นหลิงมูลฐานกรึ่งสำคัญในใจจุ่มเนี้ยคือดำเนินการจำบ้านในเพียบรังม้อมในรัชนาสมปองถนัดมูลฐานบอมอ้นจนรวมชีจิติเมตรีทลายขนมปิธีจูบประชุมชิมวยมหาชนในสกุลปงซิมขายกุมปงแจมการปิดไงตีสามสับขายมากระดากลองเตยทำไมนี้หลักกรรมสแค่อนุประเทศคณะปะซองครูจิตหนึ่งที่อนุประเทศที่เมื่อในรอสเพียบามีประสาน้อมการหยุดจิตตกดั่งเลยใจจุ่มเนี้ยระบบคณะปะซองครูจิตในโครงการบอชนาชนะปีป้อนรับประบายลูกกำศข้าบามีประสาทะมูลฐานกระสำคัญในใจจุ่มเนื้อระบบคณะปะซองครูจิตคือดำเนินการจำบ้านในเพียบรังม้อมในรัชนาสมปองถนัดมูลฐานชีพิเศษดำเนินเรียนแต่งหาสปรามรูปทเวก้าอ้อยคลังแต่งโครงคณะกรรมการนี้ในรสเพียนั้นดำเนินเรียนมาแนวมาเนี้ยเตรียมช่วยประชีพโปรดอ้อยบันชัยชื่อก้อนแบนกุยสกีมาร์เกอร์สันนับมาแล้วแต่มีเนื้อสารปั้นเนื้อสารนี้มันแม่นขันต่อไปนักบักสองโปรเจกต์เฉยๆต่อไปเชียร์เยอะมาร่วมต่อไปมาเยอะตามจบลงรวมเดียร์ต่อไปเนี่ยต่อไปเยอะแต่เฉยๆโดยเนี่ยนักต่อไปเติมคนเฉยๆได้มันเติมสำลักเติมยืมอันนี้นะเด็กโคจิมจังบาลเฉยๆให้สอบเองแต่เฉยๆต่อไปนี้เนี่ยต่อไปบางคนลงเยอะเยอะเหมือนแม่จังเติมแต่เฉยๆเองโอ้ชิ้นนี้มันเป็นตั้งแต่ชิ้นนี้ไอ้ชิ้นนี้หายไปแม่น้ำมันหมดอะไรนี่ไอ้ชิ้นนี้หายตามซับไอ้ปักดาวจะออกเยอะเลยปั๊บเลยเนี่ยเจ้าจะสร้างเนี่ยเพียร์นั่งกินนากระดักปักการหนักเริ่มแต่กายสมดุลบอลมันกายสมดุลเด็กคือหนึ่งโรดีบิสเนสโอ้ยฟุตบอลจ้ะตอนกินนากระดักปักสองโรดีอดมีนกรรมรัฐบาลนั้นมีนในพระสเปียตรับพระกับนางเรียกอาสปรามเนี่ยนั้นปล่อยออกใส่แต่ปล่อยมันมาบาดเดียปล่อยเดียข้างกระดักการสเปียเอารัฐมนตรีเอาวิรัติชนไหนบอกไม่ต้องเรื่องปัญญาชีตเอาชมาหรอกจะช่วยเอาตราคุณไปเชื่อปล่อยกับนางเรียกจะมูลฐานเนี่ยคือท่ากันกาบางเดียวนี้คือท่าตำนานเรียนนี้ชีวกลออกท้องกว่าคณะปักสมประชีได้หายเยื่อสู้ไปปีนะประเวณคณะปักการนายคือคณะปักเยอะนะคณะปักการนายก็เอาดำโมเมียนถ้าเถิดแต่กายถึงรถต่อมันกายถึงรถจอมอะไรเยื่อสู้คณะปักการนายกายถึงรถกายเลยบอกกายต้องรู้เจ๊จะอัดพวกรวยกายเลยพวกนั้นจะหัวจะอัดพวกรวยเองตั้งแต่วันอัปโปรยการสงการว่าเจ๊กรบชบาเด้เจ๊จะย้อนตลาดการบอกเพียงเจ๊จะย้อนชบาปัจจุบันเนี่ยเจ้าไหนตามการเนี่ยในเพียงทางก็ปีบากกายนะปีบากกายเหมือนเดิมเยอะเลยเยอะเรื่องเยอะเลยตายเยอะเท่ากันเนี่ยในเพียงจะทายเยอะจะประตำนานเรียกยืมห้าสปรามเนี่ยนะกระดักการกาเดียวกันการปานเนี่ยน้องสมีเนี่ยหาวรมันใจว่าชนิดไอ้ใจนะตำนานเรียกยืมสู้ตระหนักต่อไปไอ้ใจเนี่ยกำไปทีมเยอะไปเยอะผมเปิดจะน้อยก็ไอ้เบี้ยจะเข้าบอสฟังครูชีพมาปานจบแล้วเลยมาแล้วมาหมดเยอะไปเยอะไปพิสูจน์จะท้าแกนั่งยืนตายบ้างผมวุ้ยอะไรเยอะเพิ่มมากระโดดมันอ่ะแล้วท้าจะหอยจะกำกอสันผมวุ้ยแล้วต่ออันนั้นก็จะไม่ได้ไม่ได้เอาต่อไปสามเดือนเลยอ่ะลองจอนเทียนต่อแต่ก็ได้ป้าหอบงานของต้นรอดดีดีกันแล้วเนี่ยผมไม่ได้หรอกต้องรับแขกกระปั๊บสองเดือนนะมุนไตรนิชกากรกำลังเราไว้ตรงอ่ะสองประเทศดังนั้นเด็ดดังลาวไปบ้านอย่างเด็ดมาเรียนเรียนกรรมการอารมณ์เกี่ยงปีความต่ำไว้ลาวบ้านมาเรียนสมัติกิจขมายจับขลุ่นจนเฉียดมองตาญาปั้มเนี่ย
ตามการชอบใช้ระบบเกหตุปอบพนมเป็นปอบอะไรดังแท้ยังหาหน้าจนเจ็ดมงตะแยมมวยครูซ่ามีคณีปรามเนี่ยครองจมน้ำซานสปีเนี่ยเตรียมบานุกอบ้านนงโยเทียจับครูนการปีรัสเซียทั้งไงอัตต์มาซัลเหม็งบรรทออปีฉลองได้ปีเวียดนามนงรูเนยและครูนครองเปรย์ไครรถนาเกรีออกกันละไข่หมกมงตะแยมแตงปรามเนี่ยนุบานฉลองได้หมกดอตักเดคไครรถนาเกรีจมวยนบรอบบุญเนี่ยเซนเทียการปิดทั้งไงไซติดับรำปีไข่มากระกันลองหมกครูแซมมวยขนมจำนำปุเกตแตงนูเมียนอปุกมาได้กลปลาหนังกลสไลต์ต้อยอายุประมูลไข่กำลังนกบาสโรยาได้หนังโยธีบรรจับมงตะยาแตงนูในเวลีมองประมาณบุญอันสามสันติโรเซียมาซอลเมนส์ทันในขนมปรีมวยกันไลขนมภูมิซอมกุลคุมซอมท้องสโรยาได้ไข่รอดตะแนกเกดีนี้มาตามการอ้างบอสหกุมจนจิตดำเพียติดหนังองการสมนุษย์อันฮอกไข่รอดตะแนกเกดีได้กำปองแต่ตามด้านเรื่องนี้สกามจนสมนุอาจหกลงชายทีบานบัญเจท้าสมัตกิจปลีนังโยเทียจับมงตะแยให้บานไวขนอได้ไดประปนโกนตัวใบเนี้ยดักตามลานปีเครื่องติดตามเพลย์กรมพลเจสปีพุ่มล้มจอบปรมแดนหยุดลูกบาบันโตท้ามนุบุญเนี่ยประปรนในครองกรมเชื่อมวยขี้กุมปงรถเก่งเกฮัตตุปรดานิบาบันไทยไปดังตามระยะเนี่ยช่วยจำนวนบ่มรงมงตะแยมันเนี้ยอายุสายสปีชนะบานอาท้ามงตะยามันเนี้ยบานตุรสัพเตลโลกนำไปช่วยในเปดาโพลินในตีเฮนแต่จับจมปูโลกชายทีเวงบานไทยแท้ปุ่มมงตะยาฉลองได้มากัมพูชีนำไปสมสัจจรกาลหายประสันบ้านอกบานนโยธีบรรจุปุ่มกวาดตะเวนุชิการุมลบสมนุในอนุสัญญาชนะมวยป้อมประมูลห้าสมุยในปีสัจจนเพียคล้วนในกัมพูชีบานเจ้าฮัตเลค่ะโลกไทยแท้โดยมันบานสหการจมวยยูเอ็นนังสะสู้ตามระยะตุลาการตาท้าปุ่มเกเมียนไฮพอลเอาไว้สมสัจจรกาลชีจนเพียคล้วนหรือจีเนียลุยฉลองแดนเขาฉบับบ่าวบรรจุเตวินเพลียมันเมียนแฮดพอฉบับล้อคือจิการมลสมนุทงนงนังอนุสัญญาชั้นน้ำห้าสมุยในปีสัจจนเพียคล้วนประเทศกัมพูชีนังคลายตะเชียประเทศมันเมียนก้ากรุบสมนุโลสเรย์วันเฮลีดำเนินการยาไลสัตมนุองการสหประชาชาติบันทลายตามซาอิเล็กทรอนิกส์แท้ลูกชายบานดังปีกาจับคลุนนู้นมีการเปิดบารอมปีมงตะยาแตงนู้หายหนึ่งปีสถานเพียบมงตะยาเซนเตียได้กงปงและขนมครองเปรย์หนูได้การยาไล่ลูกชายกงปงพิจิตรบรรทออสหการจมวยหนึ่งกระสุนมหาพเตดำใบดอสไลปัญหาแตงนู้อันยาทอพนมเป็นสองสายประซองกงเนื้อวัดสามกิริยังไซจอมบังการดำบอลอัปปะกุมตามการชอบสายระบบเกฮัตตุมปออาซิสเรย์บานในดังแท้อันยาทอสลาริธนีพนมเปิงกรงดักนอมกำลังจำรอเตยตรวจปีเนตรัฐบาลในวัดสามกีเรียงไซบรรทออปีอันยาทอกระแทะสถานเพียบนักนองวัดมันมีแหลกขนาดละอประสาปีบากรุบกรอเฮ้ยมันจะมาทาวัดสามกีเรียงไซนุมีจับอันยาอัยบังการให้หรือเนยมนตรีสลาริธนีพนมเปิงมีมนตรีสองสายแทะเปรซองกงในวัดสามกีเรียงไซจับบังการดับบอลอัปปะกุ้มบรรทออปีมีเรื่องไรอัศกรรมจีจันการล้างขนมวัดดาอันยาทอมันดังให้ปีบากรุบกรออันยาทอริธนีพนมเปิงกรงนังจอตรวจปีเนตรัฐบาลในวัดสามกีเรียงไซในสัปดาห์ที่มุ้ยขายกุมแพนี้ดับใบปีเนตมาเพียบสอบฉบับระบบวัดให้เพียบสอบฉบับระบบเปรซองกงในวัดนู่อันยาทอประเมียนจากวิธีนาการตามพลจบับบาปินเดเคินท้าวัดนู้มันมีจบับอันอันยาเกฮัตตุปอร์ดานี้บามันหายไอดังเตียท้าเปะปอนดังกาจอบประกันนี้ประชาอธิการวัดไดตีวัดสามกีเรียงไซประดาจกุลถัดหาสมแอเมียนเทระเดกาท้าประซองในวัดสามกีเรียงไซขมีบอมนองจอบบังกัดดมบอลอปกุ้มประช่างรถทับพิบาทโดยกาจอบประกันเลยประดาจกุลเมียนเทระเดกาบัญเจท้าคางวัดไตสหการจมวันอัญญาทอแต่ข้างอัญญาทออันโนเตได้มันสหการได้เรื่องแอนท้าประซอกในวัดสามกีเรียงไซประช่างนังรถทับผีบาทวัดสามกีเรียงไซเทนในสังกัดสตังเมียนเจริธนีพนมเปิงวัดนี้บังการล้างการปิดชั้นมีปอมประบุรอยไกลสับรำปีกรามลายประหัวเลขาระบอบอัตตะแปรมหาสัตว์แปรมัดโนโรดอมเซฮานุดากาโนแปรอังอนิยานอัยบังการสมาคมประซองขมายกัมพูชีกรามอ้อมแตงวัดอารามสอบทั้งไงนี้มีประซองกงเนยหกสปีอังดามีนแปดสับเพริ้ยจีประซองขมายกราวกันลองมองวันนี้บานพัดดอตีจมรสวัสดิ์เพียบดอปูรอมปิตามันดาแค่นี้นี้อัยมสนาเนยบันดาซ้อนเนยเปดาปุเกลามโตวะเรื่องตำนอดได้ทริปเนยพนมปิงประซองขมายกราวได้กงเนยวันนี้ก่อสกรรมนะได้ขนมกาช่วยตัววาทีมเตี้ยสัตจุนปูรอดขนมวัชนานุกรมขมายสำแดงซองจุนนัดปีธาอาปกุ้มมีนอัธนัยท้าชีสเกรย์ปลอดประคณีหรือจิกาไม่เจนปีคณีสำหรับลูกกำสขาอนุประเทศกันหนาปะซองครูเชียดเว้นกัดท้าอาปกุ้มจิกาบอมไปรอดดับใบกันกับมวยพนักในรอดหนู
ปนตาอภิคมทัวเตอร์บ้านลุตราแต่ปรากำลังศึกเวิร์ดรอบประซองนวัตสมกิริยังไซเวงไอปีบาดหนึ่งเชือนนะถ้าประซองได้ขมิ้นกองตอบหนึ่งขมิ้นอาวุธในครองได้ให้กันแต่บ้านนู้มีประเทศท้องจังเวียบงใบร้อนปลายคลายวอดเตจีดับบอลอภิคมกระดับกระดับกันดากรงพนมปิงมนตรีจองกบูคลามือปัญหาสมนุนในองค์การลิกาโดลูกอมสมาร์เกต้าการได้ประซองขมายกร้อมจีมกตอวาช่วยกาปิสปูรอดหนึ่งขมายกร้อมแอนโนเต้ชิมูลให้ชมบอสในอันยาทอริทนิพนุปิ้งจองจอบพินเนตรตบานในวันนู้ดับเบย์จีซากุมเรียมกุมไฮมุดดับประซองขมายกร้อมชิปิเซกการเงือบตอวาดับบอประซองขมายกร้อมในมุสทันตูดเวียดนามกันลองมองมันเปะป้อนประเทศนามุ้ยได้ประซองจองบอมใบรอดหนูเลยเชอร์ขนมไพรอภิเรตเกกับโกในกบายกรมห้องเวียดนามตามการชมสายระบบเกหัดตมปอพนมเป็นป้อมอันไหนดังแท้เชอร์เชียงมวยรอยแมตต์กุ๊บได้เกกับในขนมแดงจมรสัตว์ไปลมพัดระบังเกโรเคยในรีไปเลือบเตยได้ประหารจีเชียงมวยกิโลเมตรในกบายกรมห้องได้สัมปทานเศรษฐกิจเวียดนามมวยการปิดไงใส่องค์การสมนุอันฮอกไกโดธนาคิริหนึ่งสหกรมจนจิตดามเพียติล้าครองสกลมพัดได้กลมปงเมียนตำนอได้ที่จุ่มวยหนังกรมพลเวียดนามฮวงไอลมพัดรียาไลบานโรเคิลเชอร์ประเพณสกรอมรบปอนกำนัดในจุ่มในเวียตากาล้องได้สถิตในจัดหนึ่งในกรมพลฮวงไอลมพัดก้าปิดไงใส่เกฮันตุมโปรดได้นี้บาบังไฮไอดังตามในยันเนปพมชมวยดีซามิอายุสายสับชนะบาบังเจท้าเชิญนั่งเกดะกอรีไปบรรทออคเนียปิงวีร์จำง่ายประหารมือกิโลเมตรเกกับครองได้จำลองสัตว์ปริลุมพัดนั่งยกจินไกรลงมาบรรทออแท้ตีตั้งเชิญแต่งนุสทะเนจำง่ายประหารเฉียดดับกิโลเมตรปีพมเนสร็อกหายเชิญเมียนโซเซอสโซแท้เชิญบองเคียลานเอปาดักโลกซามีบานไทรโดยชนะแท้เชิญคอชบับออดเมียนเคิร์นไวตรานุเตโปรเจสหกุ้มได้รู้ในครองดับบอลนุบันอ่างแท้เชอร์เตียงนุกเกตตกลู่ไอกรมฮอนฮวงไอลมพัดได้เนื้อกบายนุลูกชายที่เนี่ยสำหรับสำรูองการสำนุอันฮอกไคโรธนาเกรีบานไอดังแท้เชอร์เตียงนุตระบานเกอาจริจิจรงจิจรงโปรไบปีบุตรประมัยนังเมียนมกกัดปีตักตะกันละไม่ลูกชายที่บรรเจาะแท้ตามการปันสมานเชอร์นุสรบเมียนเชียงมวยรอยแมตกุบมันดังแท้จีเชอร์ระบอนเนี่ยน่าหนุ่ยเตยังบ้านอันตรายก้มติดมนตรีจุ่มนี้หนึ่งอันยาทอมีสมัติเกิดแปะปอนรวยหายดำใบส้มเอาช่วยตัวปีเด็ดมือการรอเคินเชอร์นุคือมวยไทยบรรทออปีประเจี๊ยบรอประมาณมวยรอยเนี่ยเมื่อปีมวยรอยใบกระซ้าบานนอมครีเอทเวอร์ปฏิกรรมต่อว่าประชังกรมฮ้อนเวียดนามฮวงอันลมพัดได้ก้มปงช่วยใช้ทเวอร์ปะปอนได้ดอกบอกปูกรในครองภูมิทำไมคุมเจโอดอมสกลมพัดได้ได้ตัวรองการชูชัยนุรวมยันได้ตัวสวัสดิ์เพียวกบาสไรสำหรับตกดะรถเตะจองโก้หนึ่งเทือกต้มจำใส่นี่บัดตามองก้าอัดหกบนต้นปีเมียนกาตอวานุโมกรมหงบางปาสกรรมอภิบชูชัยหายเงียดตัวชูชัยในกันไลม์เซนวิงบัดตามประชิดสหกุมในองก้าสังกุมซีเวิร์บันละเมอเปรเชอร์ได้ในแต่บนต้นการแรงยังเป็นบนตกเพียจันจบแปะป้อนในมันตรีจุ่มเนียนในมันตรีจองขบวนได้ครบครันเชียประปอนปรอบประมาณ600ครูซาปฏิกรรมนางสลากรงบัดดำบองออรูเรือพุทธจิ้งปีใดลงเนียนเนียงจิตติเมตรัยบอยนตามเกฮัตตุมโปอาซิเซเรบังจบสายแท้ประชีพโปรดนักรงบัดดำบองขัดบัดดำบองประมาณ600ครูซาบางปฏิกรรมตนนางลิขิตจุดดำเนินระบบสลากรงได้บางบังคับปุกก้อนออรูเรือพุทธจิ้งปีใดลงเนื้อแท้ได้จอดแท้รุ่นเลิศได้กลมรงส่วนจุบาสาธิรณะได้ขอจับเนี่ยพุ่มแตงนุสำแดงกระดิบารอมยังคลั่งจมปูวิธีนาการระบบอัญญาโทนี้ทาชีเรืออายุเตทวัตแตงบังคอมตื่นเลือประเชียโปรดเกรกรอเกฮัตตุมโปรดได้นี้บานเลือกลายดังตามระยะกร่มประเชียโปรดรวนในกร่องบัดดำบงแตงนุคังสัมบ้าแต่นังวิธีนาการระบบอัญญาโทมูลแทนได้บานน้อมกำลังจออันวัดตามสิกเอจุนดำเนินระบบสลากรองบัดดำบงได้กลับบังพลังตามเชื่อระบบประเชียโปรดอ้อจิจันดามนึงดอยปมเมียนแกอันอัญญาประชีพรอแตงนุอัมพีวันีไออัญญาทอแคทหนึ่งมนตรีแปะป้อนจับวิธีนักตามเพลจบับเตลือมนตรีได้กลับบอมพลายดามเชอร์นึกไอบัญชบมันเดินปูกอดจิ้งปีเดย์กรมเนี่ยภูมิทลายเนื้อคางมุกเตะดับบอลได้มีจุ่มลวนนุท้าเตยได้ได้อัญญาทอไอเนี่ยภูมิจอรูเรือเตะจิ้งปีเดย์ชีประเภทได้ลมเนื้อแทนในที่ประชุมจนมีตุ่มหงตุ่มตั้งประมาณสายสมัยหนึ่งบันไดประมาณมวยป้อมประมาณปีรอยเมตรรถมอบประชีพโปรดประมาณเชียงประมวยรอยครัวซาถัดในจุ่มในภูมิโอกใช้ภูมิประมาณปีมกราหนึ่งภูมิจุ่มกาดุสัยสังกัดเปรตเปรสได้กรงบัดดำบองแคดบัดดำบองเนี่ยภูมิบันต่อแท้
นคลาโรนเลดนี้ตั้งปีชนะมวยปลอมปรามบุรอยแปดสมุยนังคลาเตียรูนเลชนะมวยปลอมปรามบุรอยกายสปีนังชนะมวยปลอมปรามบุรอยกายสปรามบุ้นดามีนอัญญาทอดแดนได้ดังลื้อระห้องมุดต้นสับไงในภูมิเจตหาการปีไงตีดับปรามบุ้นนังไงตีมาภัยปรามมวยมากราคนลองเต้คือสมัติกิจมูลธาตุบานนอมกำลังผลิตหนึ่งตีเฮียนประมาณดับเนี้ยจอกกับดามเชื้อปลอมแตงรูเรือระบองพเทียประชีพโปรดออกมวยจำนวนได้ผมเมียนการอันยัดนุตเนี่ยภูมิหายสกรรมผิวระบบสมัติกิจนิแท้ทวล้างขนมกบบอมนองยกได้เตลุ่ยเนี่ยเมียนตรอบทนได้ผมกระกู้ปีตกลงบาดระบบประชีพโปรดตีแต่อย่างนั้นจำตุกตีปีสังกัดเปรตเปรสได้โลกขันบนเพงมีประสาทกันลองมาอัญญาทอคุ้มแต่บัดบางเรือนตำนวดได้ชิมวยเนี่ยภูมิแต่งประมวยรอยกรูแซมันอ่อยลูกดังลื่นหนุ่ยเตะโลทาเรือนตำนวดได้ดอกบอลเนี่ยภูมินี้หากมีอักกำบังและเลี้ยมขนมกบบ่มนองมันละอ้อชิมวยประชีพโปรดหนุ่ยเตะสิกได้จุนดำนองดอกบอลสลากรงบัดดำบองจอดไงตีดับประมาทกระไรอ่อยดังแท้ประชีพโปรดได้รุ่นเนตดอกบอลได้กรงทวดส่วนสาธารณะในจำนวนภูมิโอ๊กใจภูมิประปีมากระนองภูมิจำการได้ใส่สังกัดเปรย์เปรสได้กรงบัดดำบองขัดบัดดำบองได้มีการปะป้อนนั่นตรึงรูเรอออยออชีดักคัดจับปีทั้งไงที่ดับประมวยคายมากระชั้นปีปอนดับประมต่อเติ้งหายประสันบ้านจำนวนนัดเพื่ออ่อนมีการเรียงสตาร์ดอกกรมการเงี้ยวอลเวนเดทลีสมาตะเกตหนึ่งจับวิธีการตามเพลจุบับตัวอย่างนี้มนตรีสำรองสำรวจสมาคมการปิดสมนุอาฮอกขัดบัตรน้ำบ้องลูกเย็นเมนลี่เมียประสาทแท้สกาวเพียบจังไรนะได้กลับบังพลังหรือรู้เริ่มแต่สมบัยหนึ่งทว่าอ่อยคอยตรอบสมบัติระบบประชีพโปรดได้ปมแมนชีสิกเอสำไรระบบตลาดแก่จัดตุกชีอำเภอรุมลบสมนุได้ขอฉบับจนรองครูไดทลีสำรองดับปีบันดังเตยประธานธิบดีสไลลังกามองให้ปิดตกลงบาดครองกะดักน้อมอนาตมนบยนตามบอบวิเพียในเกฮัตตุมโปวิโอดีบรรจบสายแท้ประชีจนสไลลังการวบปอนกรุซาได้รองครูดในสาการรับโอดได้ทลีปีสำนักเนตในโยบายปูโอดอมเซนัยนังกรมฮอนไอกจนสำรกดับปีบันดังแต่โลกประธานาธิบดีทำไมดับใบประโกนได้อ่อยปูเกมกเว้นบรรจบปีประธานาธิบดีได้เติบโจกัดดำไหนรูปนี้ประกาศตัวย่อปีบันดังระบบจนรองครัวเครื่องจุ่มลวดในทะเลบอลวิพีในเกฮัตตุมโปรดานี้บางมันจะอ่อยดังตามระยะแนะนำปีรถาพิบาลโลราจิฮาเซนารัตบานทลายโครงสันสัตซาปรมีนมวยการปีสัปดาห์มุนแท้รถาพิบาลระบบโลกมาตรีพาลาเซริเซนาจับดามปีนัดเมื่อได้อภิวัตมวยจุ่มลวดได้เตะบางกรมฮอนไอกจนแนะนโยบายคัลโคดนังปูโอดอมเซนในแดบานตุนเตรียนยกได้กะเซกอในเปย์ประเทศแหลกโจครองสังเครียมหายเตะประกอบได้แตงนุอ้อยกะเซกอเวงแนะนำปีรูปนี้บัญชีติดแท้นี่จิกาอนุวัตโกนโยบายการตำรงเลือประปอนได้ทีในขนมกรรมวิธีมวยรอยทั้งง่ายดอกบอลลูกประเทศนี้ทับใดลูกบาบัญชีแท้ระยะเป้มวยสัปดาห์จงกลายเมืองนี้การยาไล่กายตำรงได้ทลีบันตัวตัวปีบันดังระบอบประชีจนได้อ้างแท้จีจนรองครุฑได้สาได้ทลีปู่เกตระบันรับโอนในตู้เตียงประเทศรอบปอนปีบันดังหายพิจารณาจีบันดังระบอบจนจีดามคลาตเมลได้เนื้อพิคางเชิงประเทศหายได้ระบอบปู่เกพิจารณุระบันรับโอนได้ปู่ดอมเซนในกองทัพระบอบอัตตะประเทศตะปันเดมาฮินดาไรยาปาเซกแนะนำปีระบอบประเทศตะปันเดบันยัยแท้นิจิกาสัญญาระบาลุมาตรีพาลาเซริเซนะได้บันทึกล้างขนมลงโลกโคสนารอสำเร็จชนะในโครงการบอชนาประเทศในตะปันเด็กการปิดไงที่ปีมากระดาในวิพีนโยบายในประเทศสไลลังกาจัดตกนโยบายเดทรีระบาลทัพปีมาทำไมแท้จิกาทวอมีการพเนปอาหายจัดตกแท้จีจอลนะชุดตรอกการไอกระพริบจีดมวยดอเริงม้วนจีมวยอัติตะดับบอลสังเกตคลาตเมลได้ลงมาฮินดาไรจาปาเซกจัดตุกแท้เชียร์นบอสขอฉบับแนวเพียบมือเคยเตี๋ยแท้การกายตำรวจเลือกประปอนเดทลีนังการสำรวจหมอกดับปีบันดังระบบจนดองครูดได้ซาเดทลีคือเชียร์โลกมวยวีประห้าตะเลืออมไนบุกโกนิยมปะปุนิยมครูซานิยมระบบอัตตะประเทศเนเธอร์แลนด์มาฮินดาไรยาปาเซกได้อัศมัตเพียบชิมวยคืนนี้รถทับิบาทำไมสไลลังกาประกาศแท้จนได้ตรบานจับคล้วนดอยจำนวนเดทลีในตู้เตี้ยงประเทศจำนวนปีร้อยเจ็ดสิบแปดเนี่ยเนินตรดอนเล่ออเมียนเซเรเพียบลังเวงจับปีสัปดาห์นิเตอร์ปนใต้บานประมีนแท้จนแต่งไลน์นะได้บานปราประตูในที่หนึ่งอมนายดอกบอลครูนหัวปรมแดนเนินตรก็ห้าล้านตัวละกะโลเนนิ่งจิติเมตรัยปรมีนสังขารดอกบอลนิคยมเนปนิบานมาดอติบันจับให้นิคยมโรสมาริยาสมทัยอำนาจคนยังเชื่อใจจุ่มปูลงในนิ่งแต่บันทุสนากรรมวิธีนี้ตามปิดดัมระหดติบันจบสมอกุลสมกรุบลี